선생님, 그동안 감사했습니다. 말만티즈, 무슨 일이에요? 이사가요? 선생님, 저 암인가 봐요. 드라마에서 본 거랑 똑같아요. 암은 아니고 드라마 주인공병? 선생님, 진짜 진지하다고요. 아까 기침하다가 손수건에 피가 묻어 나왔단 말이에요. 저 얼마나 더 살 수 있을까요? 캄다운. 기침하다 피가 나왔다고 해서 다 암인 건 아니에요. 정말요? 저 더 살 수 있는 거예요? 기침에 피가 섞여 나오는 걸 의학 용어로는 객혈이라고 해요. 암은 객혈의 수많은 원인들 중 하나일 뿐이에요. 또 어떤 원인들이 있어요? 가장 흔한 원인은 기관지염이에요. 감기가 심하거나 기관지염에 걸리면 계속 기침을 하게 되는데, 그러면서 목의 점막이나 실핏줄이 긁히면서 피가 섞여 나오는 거죠. 목 안에서 찰과상이 생긴 느낌이네요. 그리고 코피일 수도 있어요. 엥? 코피가 왜 기침할 때 나와요? 코에서 발생한 가래가 입을 통해 나오듯이 코피가 목 뒤에 고여 있다가 나올 수도 있어요. 그러면 기침할 때 피가 나오면 암일 확률이 얼마나 돼요? 집단마다 너무 다르지만 통계적으로는 5% 정도예요. 헐, 엄청 높은 거 아니에요? 그치만 모든 인구에서의 결과라서 나이가 많고 장기간 흡연한 사람인 경우에는 암을 의심할 수 있지만 말만티즈처럼 20대한테는 5%도 안 돼요. 설마 담배 피시는 거 아니죠? 안 펴요. 그러면 따로 검사를 더 해야 해요? 일시적이고 소량의 객혈은 경과를 좀 보는데, 객혈이 반복되거나 대량인 경우에는 즉시 진료를 보고 기관지 내시경 같은 검사를 해볼 수 있어요. 대량이요? 얼마나 많아야 대량이에요? 보통 종이컵 반컵 넘게 나오면 즉시 응급실에 가보셔야 해요. 헉, 알겠습니다. 근데 선생님, 이거 다시 보니까 아까 빵에 발라먹은 딸기잼 같은데요? 말만티즈.